ครับ ขอกราบสวัสดีพ่อแม่พี่น้อง FC ทุกท่านนะครับผม ขอต้อนรับเข้าสู่ช่องโอปอพารวยครับผม ครับ วันนี้เราอยู่ที่บ้านหมอหวังตาทิพย์นะครับเนาะ ครับ มารับชมรับฟังแนวทางนะครับ หลังจากที่เราก็ไม่ได้มาหานานนะครับเนาะ เพราะว่ามันติดภารกิจกันหลายอย่างนะครับผม ทั้งโควิดนะครับเนาะ ครับ ใครที่เข้ามาแล้วอย่าลืมนะครับผม ฝากกดไลค์ กดแชร์ กดติดตามนะฮะ กด Subscribe กดกระดิ่งแจ้งเตือนไว้นะครับผม เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับผม ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางเท่านั้นนะครับ โปรดใช้วิจารณญาณในการรับชม ครับ วันนี้เราจะมาขอแนวทางหมอดูตาทิพย์นะครับผม หรือว่าหมอหวังเรานะครับ ว่าแนวทางงวดวันที่ 16 จะเป็นแบบไหน เดี๋ยวเราเข้ามารับชมรับฟังกันครับผม พ่อสวัสดี ครับ สวัสดีครับ ครับ สวัสดีครับ บ่ได้มาหากันโดนละคุณพ่อ ห่างหายกันโดนจากทั้งช่อง ค่ะ ดาราช่องหายจากช่อง เนื่องจากติดภารกิจดำนาครับพี่น้อง บ่มีเวลาสิเว้าสิจากัน ทั้งแขกเพิ่นก็หลาย แต่เองก็บ่ได้มา คนมาเบิ่งดวงหลายบ่พ่อ หลายผู้เรื่อยๆนั่นล่ะ มาเรื่อยๆ เบิ่งดวง เบิ่งดวงพร้อมนะคะ เบิ่งดวงแน่ เขาเจ้ามาแต่งแก้แน่นั่นล่ะ โอ้ เขามาแต่งแก้พร้อม แต่งแก้ ดวงบ่ดีจังซี่บ่คะพ่อ เออ ดวงบ่ดี ดวงบ่ดี เขาเจ้าก็มาแต่งแก้ สะเดาะเคราะห์บูชาโชค เสียเคราะห์หลวงเคราะห์โตตัว เขาเจ้ามา เป็นจังใดเนาะ ผู้หนึ่งเขาเจ้าก็มีโชค เขาเจ้าก็มา มาเขาเจ้าก็มีโชค เขาเจ้าก็มา ผู้ถืกผู้บ่นั่นล่ะ จนเฮาบอกหมดซุโต จนบอกหมดซุโต จนบ่มีผู้ทุกข์ล่ะ จนได้หมดน่ะ ผู้ซื้อเป็นจังได้ ผู้มักเล่นมักซื้อจังได้ แนวหมู่นี้บ่ว่าสิได้ทั่วไป ผู้มักจังเอา ผู้มักจังเอา แล้วแต่ดวงเนาะพ่อเนาะ แล้วแต่ดวงของเฮา FC ก็มาเบิ่งดวงหลาย เฮ็ดแบบระบบ ระบบโทรเอาบ่หรือว่าจังได๋ โทรบ่คะหรือจังใด ไอ้ผู้อยู่ต่างประเทศอยู่ทางไกลเขาเจ้าก็โทรมา โทรได้อยู่เหรอ โทร เขาเจ้าก็โทรมา เขาเจ้ามีเบอร์เขาเจ้าก็โทรมา ซึ่งอยู่ต่างประเทศก็ได้ จังอีแหม่มจังซี่ แต่เขาอยู่ ผัวอยู่ต่างประเทศเขาก็มาติดตามตลอด เขาก็นี่ตลอด สิได้ขอเบอร์โทรไว้แล้วนั่นเนี่ย ว่าจะแจกเบอร์โทร เบอร์โทรเขาเจ้า พ่ออยู่ไสล่ะคะนี่ ฮะ เบอร์โทร ไว้เบอร์โทรมันจำบ่ได้อยู่ไส บ่ต้องถามลูกไผเขาโทรศัพท์ไปนำเด้อ ยังบ่ มีบ่ล่ะ นั่นแหละก็สิบ่มีอยู่บ่ เดี๋ยวสิไปเบิ่งให้เด้อ เออ เอา เดี๋ยวจังลงทีหลังก็ได้ดอก หลังไมค์เนาะ เอา เดี๋ยว ก็จำบ่ได้ เพราะว่าบ่ค่อยถือ มีแต่แม่ออก เพิ่นบ่ค่อยถือโทรศัพท์ งวดนี้เป็นจังใดเนาะ มาขอโชคเด้อค่ะพ่อ งวดนี้ ฝันบ่ งวดนี้มา เลขมางวดนี้มันมี เลขบนมันมี 453 453 ฝันบ่พ่อ เออ ก็ฝันแน่ก็ถึง อันนี้แน่ ต้นว่าตัวนี้ ผู้ใดก็ส่วนมากเขาเจ้าสิได้ซุมนี้ไป ฝันว่าจังใดค่ะ มันสิฝันเห็นซุมเก่า คนหมู่เก่าแหม ซุมหมู่เก่า ซุมตายไปแล้ว ทีนี้เฮาสิฝันเห็น บอกไปเลย ว่าเลขมาตัวเก่า คล้ายๆว่าเลขมาตัวเก่า จังเฮาไปจังซี่ อ้าว กูไปจังกูสิมีโชคกลับขึ้นมา วังไปงานเขาเจ้าหัวตะมา จังสิมีโชคมา เห็นงูใหญ่ งูสิงบักใหญ่ฟากวัดหนองกุง มานี่งูตัวบักใหญ่อยู่นี่ กูแสดงว่ามีโชคแล้วว่าซั่นดอก จังเลขล่างมันมา เลขล่างมามันสิมี 7 72 72 อย่าลืมว่า 7 ก็เป็น 1 เลยเด้อ 7212 7212 มีส่ำนั้นที่ตามนี่มา ส่วนมากเขาเจ้าก็ได้ซุมนี้ละไปเบิ่ง เบิ่ง 12 นี่ก็ระวังเด้อพี่น้อง 12 นี่ ฮอดมื้อฮอดเวรเลยเด้ อีกบ่กี่มื้อ มื้ออื่นนี่เนาะ เออ มื้ออื่นนี่ แม่น ครับ มื้ออื่นนี่วันที่ เลขออกวันพฤหัส บ่แม่น วันที่ 12 แล้วนะ จะเลขวันพฤหัสมันเลขมาอยู่นี่ เลขมันมาตั้งแต่หลายมื้อแล้ว ตั้งแต่ต่องวดมา เลขมันมา มางวดนี้ เจ้าของนี่มันสิมี 453 เอากลับเอา 453 กลับเอา ตัดเล่นเอา กลับเอา ตัดเล่นเอา บนล่าง บนล่าง ตัดเล่นเอา บนล่างเอาเด้อ มันก็มาจังซั่น ตามนั้น ที่ผ่านๆมาเขาเจ้าถืก ผู้ถืกเขาเจ้าก็ถืก ผู้เขาเจ้าเล่นหกกว่าตัว ก็ผู้เขาเจ้านักเล่นเนาะ แม่นครับ จั่นผู้ใดอันบ่มักเล่นก็เอาตัวใดก็ตัวนั้น มันก็มีอยู่บ่เซาเดียว ถืกตัวเดียวเพิ่นว่า มีอยากถืกเด้ เออ เดี๋ยวซั่นล่ะ ก็ลองเบิ่ง เดี๋ยว น้องจุกเฮาไปไสล่ะพ่อ น้องจุก ฮะ จุกไปใส่หรอ น้องจุกเสียไปใส่น้องจุก คุณไปไว้ข้างใน จุกไปอยู่ไหน อยู่ข้างใน คุณข้ามแอร์รถจอดอยู่ไหน โอ้ เพิ่นขี้ดื้อแล้วเนาะพ่อเนาะ น้องจุก เพิ่นดื้อ เป็นจังไดก็เขามานี่น้องจุกแผนดี เพิ่น ห่วย หยอก มันมา เดี๋ยวนี้มันคนมา ตบดาบ มันก็หยอกคน มันก็ตบดากเรื่อยนั่นแหละ มาตบดากเรื่อย ใส่ราคาพ่อเอาไว้หม่องใด ย้ายหม่อง ย้าย พุ่นอยู่ทางใน แสดงว่าเป็นของไผของมันแล้วบัด ของไผของมันอยู่ทางพุ่น เพิ่นมารับแขกซอยพ่อเรื่อย มารับแขกซอย มื้อใดซุมบ่มีเงินใช้แน่ก็เอาว่าจั่งซี้ อยากได้น้ำ อยากได้ใน อยากกินนมกินหยังก็บอกเด้อ แขกก็มาทันได้โดน เฮาเว้าทันได้โดน ไปสวดแต่ทันได้โดนก็มา คนก็มา ก็ได้ใช้สืบมื้อไป จนปัญญากลับไปที่พี่น้อง ตบดากส่งพร้อม ตบดาก มันบ่พอสิรวยดอก แต่ว่าแต่พอได้อยู่ได้กิน พอได้บ่ขาดบ่เขินเท่านั้นละ ค่ะ คือมาหน่อยแล้ว แล้วแต่ดวงของเฮา ค่ะ บัดนี้ ลองซุมว่าเลขซุมหนึ่งว่าเขาเจ้าไปแล้วไปก่อนแล้วเขาเจ้ากลับขึ้นมาเขาเจ้าว่า มันซื้อบ่ได้เลยซุมหนึ่ง ไอ้ตัวหนึ่งมันซื้อบ่ได้คือว่า ไอ้มี 76 เนี่ย 76 นี่ก็ซื้อบ่ได้เนาะ 76 เขาเต็มแล้วนะ งวดนี้บ่ งวดนี้ล่ะ เพิ่นเอากับพ่อไปบ่ เอากับนี่ไป โอ้ ว่ามันซื้อบ่ได้ เขาอั้นไปนะ เฮาก็บ่เชื่อหรอกว่าแนวมันอั้น มันบ่ออกดอกตัวอั้น ว่าซั่นก็ว่าตามนี่ก็มาตามนั่นล่ะ 76 79 ตัวเดียวกัน 76 79 มันตัวเดียวกันนั่นล่ะ 6 กับ 9 มันตัวเดียวกัน เลขเราตั้งเป็นจ้ะ ส่วนมากมันเป็นผู้ใดซื้อเป็นซื้อขึ้นซื้อลงเอา ก็ตามนั่นละ งวดนี้พ่อมักตัวใดเป็นพิเศษค่ะ งวดนี้พิเศษก็คือจังมีเลขก็ 453 354 นี่แหละ ตัวเดียวนี่ ตัวเดียวนี่แหละ มักพิเศษ มักแฮง พิเศษเลยนะครับ เป็นล่างมันก็มี 27 72 เท่านั้น 27 72 ล่างนะครับ มาตัวนี้ 453 พี่น้อง ตัวเลข คันเอฟซีมาแต่งสะเดาะเคราะห์นำนี่มาได้มื้อใดพ่อ มื้อวันอังคาร มื้อเดียวบ่ค่ะ วันอังคารมื้อเดียว เสียเคราะห์ เออ เสียเคราะห์ ถ้าซุมเขาเจ้าเฮ็ดหาเงินให้ซุมหมอดูหาเงิน เขาสิเฮ็ดซุมื้อ ตกบ่ตกก็ซ่าง มันจะได้เงิน เขาเฮ็ดเอาซุมนั้น มันบ่ได้ ส่วนมากคนสิมาพี้ แต่ว่าอยู่นี่ คู่ไผคู่มันเนาะ เออ อยู่นี่มันบ่ว่างก็ มื้อวันอังคารสิมาก็สิได้ไป ผู้ใดบัดย่างเขาเจ้าบอกไว้ไปเฮ็ดบ้านไปนะว่าห่วย ไปเฮ็ดขึ้นเสาเฮียนบ่คะ เออ ไปเฮ็ดเขาเจ้าเฮ็ดอยู่เฮียน บ้านนี้แล้วจากทางพี้ประมาณอยู่ 5 โมง 6 โมงพุ้นแล้วว่าซั่นดอก เพราะว่าถ้าทางพี้ก็สิคาทางพี้คือกัน แถวดอนกอย บ้านท่อน ดอนยาว ดอนกอย เขาก็สิมาพี้นะ เพราะว่านี่ งวดก่อน นัดไว้แล้ว นัดหลายคนแล้ว ดูดวงพร้อมเนาะค่ะ ดูดวงพร้อม ค่าครูนี่แหละค่ะ ค่าครูแล้วแต่ศรัทธาเฮา ปกติมันก็ 99 หรือไอ้ 59 ไปจังซี่ แล้วแต่ผู้ศรัทธา ผู้ศรัทธา ผู้เจ้ามีโชคมา เขาเจ้าก็ใส่หลายแหน่ เฮาก็บ่ได้ว่า ค่ะ เพิ่นมาเอาเลขพร้อม มาเอาเลขพร้อม คนถือก็มีโชคมีหยังเขาเจ้าก็ ค่ะ ซื้อกาแฟกาแฟมาแหน่ มีเงินใส่ซองให้นำแหน่ เบิ่งดวง เฮาก็บ่ได้ว่าเอาแนวหมดนี่ ค่ะ แล้วแต่เขาเจ้าสิมา แต่เขาเจ้าสิศรัทธา เบิ่งดวงไปพร้อม ได้โชคไปนำ ลางคนบ่อยู่ดีมีแฮงจังซี่ เอาเขาเจ้าก็มา ห่วย แถวบ้านพันเหมียนแถวนี้มา ว่าบ่มีแฮง ป่วยกินข้าวบ่ได้ กินน้ำบ่ได้ ก็หมั่นน้ำให้กิน เขาเจ้าก็กินข้าวได้ เฮ็ดได้ก็เซาก็ดีขึ้นมาเด้ เขาเจ้าก็มาขอน้ำ บัดมาบูชาน้ำเด้ เบี้ยแก้ ยามบ่อยู่ดีมีแฮงก็หมั่นใส่น้ำให้กิน ว่านะโมสามจบ ให้มึงแก้มึงปลดสิ่งบ่ดีมึงออกไป เจ้านายมึงทนสิ่งออกไป เอาวางสิ พุทโธเพิก นะโมเพิก มันก็เพิกออกไป สิเป็นไข้เป็นหวัด ลางเทื่อคนสิไปโรงพยาบาลบ่ได้ไปซ้ำ โอ้ ว่าจังใดก็ค่ะ คาถาอันเบี้ยแก้นี่ พุทโธเพิก นะโมเพิก ธัมโมเพิก เพิกออกไป เจ้านายทนเบี้ยแก้ เบี้ยปลด หมากแก้ หมากปลด เจ็บหม่องใด เป็นหม่องใด เจ็บท้อง เจ็บไส้ ในตนในโต ให้มึงแก้ออกไป พุทโธเพิก นะโมเพิก เพิกออกไป เจ้านายมันทน คือคาถาเขาว่า นะครับ ใช่พ่อเบิ่งแม่เบี้ยแก้ เบี้ยแก้เป็นจังซี่ โอ้ ยกมาให้เบิ่งหน่อยค่ะ วางอย่างนี้เลยค่ะ นี่เบี้ยแก้ เบี้ยแก้ เบี้ยปลด โอ้ย อยู่ดีมีแฮงกิน แต่บ้านเขามินว่าสิตาย ผู้ใดเชื่อถือผู้ใดมานี่ เขาเจ้าบ่เป็นหยังนะ ก็สิดีขึ้น ค่ะ พิจารณาเบิ่งเด้อค่ะ สำหรับแนวทางมีความเสี่ยง ค่ะ จังใดก็ให้มีโชค มีลาภ มีโชค มีหมาน ให้ร่ำให้รวยกันทุกๆท่านนะคะ แนวทางของหมอดูตาทิพย์พ่อสมหวังนะคะ 453 72 12 76 79 ค่ะ เลขบนเอาตัวนี้ละ เน้นตัวนี้ละ ค่ะ ชอบก็ติดตาม กดไลค์กดแชร์นะคะ ค่ะ ทางช่องก็เป็นสื่อกลางเท่านั้นค่ะ ให้โชคดีมีชัยร่ำรวยกันทุกท่านเด้อค่ะ แคปหน้าจอไว้เด้อค่ะ